สวัสดีจ้า เอื้อยตุ๊กตาพาฝันค่ะ พ้อกันอีกแล้วเด้อจ้าเด้อ มา บรรยากาศหลังสวนนำเฮือนเอื้อยเด้อค่ะเด้อ เบิ่งกาแฟนี่นะ เบิ่งแหม ขวดนั้นต้มสุกเมื่อกี้นี่ค่ะ มา นั่งอันจิบกาแฟกับเอื้อยเนาะค่ะเนาะ อยู่สวนหลังเฮือนเอื้อยค่ะ ดอกไม้ก็ยังบ่ได้บานดอกจ้ะ ยังเป็นอันต้นพันธุ์ก็ยังบ่ได้อันนั้น เพิ่นน่ะออกจีค่ะ เพิ่นน่ะออกจีน้อยๆ นี่ หลังต้นก็เต็ม มันเบอร์ไม้ก็เต็มอยู่เด้อค่ะ เพราะว่าเพิ่นน่ะเข้าหน้าร้อน เข้าหน้าร้อนย่างซินี่นะ มา แต่ว่าอันนี้มันยังเป็นอัน มันยังหนาวอยู่จ้ะ มันยังเย็นอยู่ จักหน่อยถ้าเข้าหน้าร้อนก็แป๊บเดียวค่ะ ก้างไม้กิ่งไม้นี่ก็แตกอันไวๆ อะนะ กระเบือก็อันเขียวๆ อะนะ ฮูบอันกาแฟฟังก่อนแม่เนาะค่ะเนาะ ฮ่า จะแม่นมีแฮงเนาะค่ะเนาะ กินดื่มยามใดก็แซ่บยามหั้น สำหรับเอื้อยเด้อค่ะเด้อ คำพ่อแม่พี่น้องก็คำว่าอันดื่มหรือว่ากินบ่ได้หลายก็อย่าไปกินเยอะเด้อค่ะ อันนี้ก็แล้วแต่ค่ะ อันมันเป็นความชอบของแต่ละบุคคลเนาะค่ะเนาะ บ่เว้ากันเนาะ คำว่าอันนั้นการบ่ดื่มก็มาเบิ่งเอื้อยอันดื่มมาเบิ่งค่ะ กินเด้อ กินเด้อเบิ่ง กินกับเติมนี่กาแฟดำเบิ่ง เอื้อยเอาเติมมาเด้อ พอดีเมื่อวานนี้ซื้ออันขนมหวานมาค่ะ กินไปน้อยๆ นึงแล้วเนาะ มา แซ่บๆ ค่ะ หอมๆ กินขนมหวานก็ชื่นใจเนาะค่ะเนาะ เพื่อพลังงาน แต่ว่าเป็นพลังงานที่เร็ว น้ำตาลเนาะค่ะเนาะ บ่ติดอก กินแล้วก็ต้องออกกำลังกายด้วยค่ะ กับออกไปย่าง จ่ายกับข้าวเนาะค่ะ ไปย่างหั้นย่างนี่ เฮ็ดงานบ้านเนาะค่ะเนาะ เฮ็ดหั้นเฮ็ดนี่อยู่นำสวน บ่แม่นว่ากินแล้วไปนั่งเพละ อันนี้ก็เป็นไขมันสะสมค่ะ อันนี้ก็ทุกคนก็ฮู้จักเนาะค่ะเนาะ กินน้อยก็ออกกำลังกายน้อย กินหลายก็ออกกำลังกายหลาย สำหรับไอ้ตุ๊กตาพาฝันนี่ คำกินหมดมื้อก็ย่างหมดมื้อค่ะ เอื้อยเว้าเล่นเด้อฟังเด้อค่ะเด้อ แต่ว่าก็มันก็มีส่วนเป็นเรื่องจริงนะคะ เพราะว่าถ้ากินหลายเอื้อยก็ออกกำลังกายก็คือ ย่าง ทำงานบ้าน ทำงานสวน กวาดถนน กวาดอันสวนหลังเฮือนเนี่ยค่ะ สวนหลังเฮือน สวนหน้าเฮือน คำบ่ซั้นเฮาพันมันอึดอัดค่ะ สำหรับเอื้อยค่ะ ถ้าเอื้อยกินหลาย เอื้อยสิสังเกต เอื้อยสิถ่ายคลิปลงหลาย คำว่าเอื้อยกินหลายนี่ คำพ่อแม่พี่น้องเบิ่งเอื้อยก็ได้ ลาวคือถ่ายลงดีแท้เนี่ย ถ่ายคลิปลงหลาย คนก็พันหุนหวยเนาะค่ะ ลางเทื่อเขาก็บ่เบิ่งก็พันซ้ำ ลางเทื่อ โอ้ เอื้อยอันนี้ลาวถ่ายลงหลาย บ่กดผ่านซ้ำก็มีค่ะ ลางคนก็ได้ แต่ก็บ่เป็นเตอค่ะ เอื้อยสิคิดว่าอันสักมื้อหนึ่งคนก็ต้องมาหันมาเบิ่งเนาะค่ะเนาะ บางทีก็ผ่อนคลายเนาะค่ะเนาะ เปิดเบิ่งแล้ว อ้อ เบิ่งลาวกินก่อนนะ ลาวกินเป็นตาแซ่บแท้ อ้อ ลาวกินระวัง ลาวกินนั่นมุมมามเนาะค่ะเนาะ มีหมดเนาะค่ะเนาะ มีแฮงค่ะ แซ่บๆ คลิปนี้ก็กาแฟดำกับขนมหวานอยู่สวนหลังเฮือนเด้อจ้ะเด้อ พ้อกันคลิปหน้าเด้อจ้า